Hello, I am Tarun Reddy. I've secured 488 rank in the Civil Services Examination 2013. I'm here to tell you about my journey throughout the Civil Services, my journey in the BTech in Vagdevi College during the stint from 2004 to 2008 in the group of biotechnology. I can say one thing that the stint at Vagdevi College was very helpful to me because at that point of time I've came to know what life is all about. At that point of time, the life gets molded in either ways, be it be good or be it be bad. For me, fortunately, the first one has happened, and I would thank all my professors, my lecturers, my fellow peer group, and Devendra D sir too, for keeping trust in me during my education. Vagdevi College of Engineering, లో నేను బీటెక్ చేశాను. దట్ వాస్ ద టర్నింగ్ పాయింట్ ఇన్ మై లైఫ్. ఇఫ్ ఇట్ వాస్ టు సమ్వేర్ సమ్ అదర్ కాలేజ్ అండ్ సమ్ అదర్ కోర్స్ అదర్ దాన్ బయోటెక్నాలజీ ఆల్సో, ఐ వుడ్ నాట్ హ్యావ్ గాట్ ఇన్ టు సివిల్ సర్వీసెస్ టుడే. సో ఇట్ ఈస్ డెఫినెట్లీ ద టర్నింగ్ పాయింట్ ఆఫ్ మై లైఫ్. యాజ్ టోల్డ్ ఎర్లియర్, ఇంతకుముందు చెప్పినట్టుగా ఆ వాల్యూస్ మోరల్స్ అనేవి నాకు అప్పుడు దే గాట్ ఇన్ టు మై హార్ట్ అండ్ సోల్, వేర్ ఐ హ్యావ్ టు సర్వ్ ద సొసైటీ, ద నీడీ అనే వాల్యూస్ మాత్రం అక్కడే వచ్చినాయి. సో డెఫినెట్లీ దట్ ఈస్ ద టర్నింగ్ పాయింట్ అని చెప్పచ్చు నా కెరియర్. వాగ్దేవి కాలేజ్ ఇస్ డెఫినెట్లీ వన్ ఆఫ్ ద ఫైనెస్ట్ కాలేజెస్ ఇన్ వరంగల్. యూ కెన్ అవైల్ గుడ్ ఫెసిలిటీస్ అండ్ గుడ్ ఫ్యాకల్టీ ఓవర్ దేర్. అండ్ ఆల్సో ద ప్రొఫెసర్స్, ద ఓరియంటేషన్ విచ్ ఐ యూస్ టు హ్యావ్ ఇన్ ద బయోటెక్నాలజీ డిపార్ట్మెంట్ వాజ్ వెరీ గుడ్, వేర్ మై ప్రొఫెసర్స్ ఆల్వేస్ యూస్ టు ఎంకరేజ్ అస్ టు గ్రో బిగ్ ఇన్ లైఫ్, నాట్ జస్ట్ టెక్నికల్ ఎడ్యుకేషన్ వేర్ వీ గెట్ టు నో వాట్ ఈస్ ఇన్ ద టెక్స్ట్ బుక్. రాదర్ దెన్ దాట్ దే ఆల్వేస్ యూస్ టు ఎంకరేజ్ అస్ టు అచీవ్ గ్రేటర్ హైట్స్ ఇన్ లైఫ్ త్రూ వేరియస్ ప్లాట్ఫామ్స్ లైక్ సివిల్ సర్వీసెస్ ఆర్ through helping other people, setting up educational institutions or providing health or any other platform for that matter. Yes, I have achieved a rank in civil services, but this is the only starting process. This is just the first step to my success. Still, I am in the process of achieving success where naa valla at least okkala naa mohallo aina chirunavu teppiya galugute nenu ante oka sadharanamaina sagatu citizen face lo దాట్ ఐ కన్సిడర్ సక్సెస్ అండి. అందుకనే ఈ సివిల్ సర్వీసెస్ రావడం జరిగింది. నాకు కార్పొరేట్ జాబ్లో లేని సాటిస్ఫాక్షన్ దీంట్లో వస్తుందని నేను ఖచ్చితంగా నమ్ముతున్నాను. నా వరకు నా మేరకు నేను సాయశక్తిలా ప్రయత్నించి ఐ వుడ్ సర్వ్ ద సొసైటీ ఇన్ దట్ మేనర్. టు బీ ఆనెస్ట్ అండి, సివిల్ సర్వీసెస్ అచీవ్ చేయడానికి నా ఎక్స్పీరియన్స్ మాత్రం 2 ఇయర్స్ అండి, వెరీ రిలీజియస్లీ 5 to 8 hours ఆర్ 6 to 8 hours ఎ డే, 6 days or 5 days a week chalute with some dedication and with some smart work, you can really achieve civil service andi. Na example teeskunte most of my professors including Devendra D sir also, they did not expect me to get into civil service in the first case because I was not very studious in the college. I was a little notorious too. So pass tho sambandham lekunda pursue cheyagalige కోర్స్ అంటే సివిల్ సర్వీస్ అండి. ఇప్పుడు డాక్టర్లో పిహెచ్డీ చేయాలి అంటే యూ హ్యావ్ టు హ్యావ్ నాలెడ్జ్ ఆఫ్ ఎంబీబీఎస్, ఎంబీఏ చేయాలి అంటే కొంచెం కామర్స్ అడ్మినిస్ట్రేషన్ నాలెడ్జ్ కావాలి. కానీ సివిల్ సర్వీసెస్కి ఎటువంటి బ్యాక్గ్రౌండ్ లేకుండా ఎంత రూరల్ స్టూడెంట్స్ అయినా, ఆర్థికంగా ఎంత తక్కువ పరిస్థితిలో ఉన్నా కూడా, ఫైనాన్షియలీ స్ట్రాంగ్ లేకపోయినా కూడా ఇది చేయొచ్చండి. వన్ సజెషన్ ఐ కెన్ గివ్ టుడేస్ యూత్ ఇస్ బిలీవ్ ఇన్ యువర్ సెల్ఫ్ అండి. మీలో మీరు నమ్మండి. మీలో మీరు నమ్మిన రోజు you can achieve great heights in life and you can do miracles. Civil services loki vache mundu meeku chaala anumanalu untayandi mind lo, you have lot of speculation whether I can do it or not do it, cheyalekapothe next day enti future lo ane bayam kuda untundi chaala mandiki. But one thing I can say it is it is worth trying andi. Oka 2 years if you can take that risk and if you put in a lot of hard work and dedication, your life will turn, your life will change. It's a life changing event and that's what I can say. Meelo unna anumanalu bayalu anni pakkan petti try to be positive, think that I am going to achieve it. Roju pachalu ankonni nenu avayanu ayipoyanu civil servant ayyanu inka IAS ganka mee goal aithe nenu IAS officer ga uhinchukondi meer mimmalni అయిపోయాను, నేను ఐఏఎస్ ఆఫీసర్ కలెక్టరేట్కి వెళ్తున్నాను, ఇలాంటి గోల్స్ మీరు రోజుకు పచ్చాలనుకుంటే అది ఖచ్చితంగా నిజమవుతుందండి. సో
ఎటువంటి స్పెక్యులేషన్స్ అనుమానాలు పెట్టుకోదండి. ఇన్ని గంటలు చదవాలి రోజుకి, ఇన్ని డబ్బులు ఖర్చు అవుతాయి, పోనీ ఫ్యామిలీ ఎక్స్పెక్టేషన్స్, సొసైటీ ఎక్స్పెక్టేషన్, వీటి అన్నిటికీ భయపడకండి. ఒకవేళ మీకు నిజంగా కోరిక కలిగి మీ మీద మీకు నమ్మకం ఉంటే మాత్రం ఐ కెన్ సే ద రైట్ చాయిస్ ఇస్ సివిల్ సర్వీసెస్. జస్ట్ బిలీవ్ ఇన్ యువర్ సెల్ఫ్ అండ్ యూ విల్ డెఫినెట్లీ అచీవ్ ఇట్. ఆల్ ద బెస్ట్ ఇన్ యువర్ లైఫ్ అండ్ థ్యాంక్ యూ వెరీ మచ్.